ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။မနက်ဟောရာ channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်မတို့ channel ကနေဇလန်းကောင်းတွေကိုတင်ဆက်ပေးနေပါရစေ။ဒီနေ့မှာတော့စိုင်းစရာမြူခိုးအလင်္ကာရဲ့သွေးကျွေးရှင်းနှန်းဆိုတဲ့ဇလန်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ကျွန်ုပ်နာမည်ဟာဖိုတင်းလို့နာမည်ရပြီးရခိုင်ရုံးမအတွင်လှည့်လည်လို့အမဲပြစ်အလုံးနဲ့ဝန်ရည်ပြဿနာဖြေရှင်းနေတဲ့မုတ်ဆိုးတစ်ယောက်ပါ။တခါတရံကြတော့အကြောင်းအရာကိစ္စတစ်စုံတစ်ခုနဲ့ကျွန်ုပ်ချင်းလေးစစားတဲ့တောအတွင်လမ်းပြဖြင့်ငှားရမ်းကြသလိုတခါတခါကြတော့တခြားအရက်ကျွန်ုပ်မရောက်ဖူးတဲ့နေရာဒေသတွေကိုတွားရောက်ပြီးရောမှဒူဇန်အံ့ဩပွေရာဇလန်းနေအန်နေများပြီးရောမှတေးပြီးလို့ထင်မှတ်ယူဆခဲ့ရတဲ့အခက်ခဲတွေမရှိမတွက်နိုင်အောင်တွေးကြုံခဲ့ဘူးလေဆိုတော့ကြောယုံတန်ယုံကိစ္စရက်တီမှာတော့တခြားတပားသူအတွက်ထူးဆန်းကောင်းထူးဆန်းနေနိုင်ပေမဲ့ကျွန်ုပ်တို့တော့ထူးခြားမှုမရှိလာပါဘူး။တာမန်အဖြစ်ပြက်တစ်ခုကိုတွေးကြုံရသလိုပဲသဘောထားနိုင်တာကအတွေ့အကြုံနေအကြောင်းတရားတွေစုံလင်တာကြောင့်ပါ။ဒီနေရာမှာလည်းမကြသေးခင်ကကျွန်ုပ်ပါဝင်ဖြည့်ရှင်းခဲ့တဲ့အဖြစ်ပြက်တစ်ခုဟာကျွန်ုပ်ဘဝအတွက်တစ်ချိန်တစ်ခါမှမတွေ့ကြုံခဲ့ဘူးသေးတဲ့ကိစ္စရဲ့ဖြစ်တာကြောင့်အံ့ဩမိရနဲ့အတူလောကကြီးရဲ့စံပြနဲ့နဲ့တဲ့သဘောတရားတွေကိုလည်းနားမလည်နိုင်ဖြစ်ရပြန်ပါသေးရဲ့။ဒီနေ့ကျွန်ုပ်နေထိုင်တဲ့ရွာကိုကျွန်ုပ်ရဲ့တငယ်ချင်းချင်းလူမျိုးအောင်ပွေရဒရူဆန်ဆန်ရောက်လာပါတယ်။အောင်ပွေရတော့အန်ရိုးမတော်အတွင်မှာကျင်းလေစစားတဲ့မုတ်ဆိုးတယောက်ဖြစ်လို့ကျွန်ုပ်နေထိုင်ရာရခိုင်ရိုးမနဲ့တိတ်မကွာဝေးဘူးလို့ပြောလို့ရတယ်လို့တိတ်မနည်းရဲ့အရက်လို့လည်းပြောလို့ရတယ်။ခီးရောက်မဆိုင်မှာသူတို့ရွာမှာပြဿနာတစ်ခုတွေးကြုံရကြအောင်သူတယောက်တည်းအကြံနေအိုက်လို့အမြန်လိုက်ခဲ့တဲ့နေရာမှာတော့ကူညီဖြေရှင်းပေးစီလို့ကြောင်းပြောပြလာတဲ့အတွက်တငယ်ချင်းတွေကိုခင်မင်တက်တဲ့ကျွန်ုပ်ကပြဿနာကိုပင်လေမမြင်မြတ်နေတော့ပေနဲ့ဇနီးဖြစ်သူကိုကျွန်ုပ်ရဲ့မိဘအိမ်ကိုပို့ခဲ့ပြီးရနောက်တနေ့မှာအောင်ပွေနဲ့အတူလိုက်ပါခဲ့ရတာပါအောင်ပွေတို့ရွာကိုရောက်ဖို့အမ်ရိုးမှလမ်းတနေရာမှာကားကိုရှက်လို့တော်လန့်အတိုင်းရွာ၃နာရီခရင်ခြေကျင်လျှောက်လာခဲ့ပါတယ်။တောင်ကြီးပချာလေဝိုင်းလို့နေတဲ့အင်ဂျီ60နီးပါးရှိဆေးရုံကြီးကြီးရွာကအောင်ပွေနေထိုင်တဲ့ရွာတရွာပါ။ရွာရဲ့နဘေးခက်လန့်လန့်တောင်ပေါ်မှာဆိုရင်တော့ရေတကွန်ကြီးတစ်ခုဟာကြာရီတစ်ချိန်ထိုးကြဆင်းနေပြီးတော့ရေစီးကြရာအောက်မှာဆိုရင်ရိုင်ကြီးတစ်ခုဖြစ်ထွန်းနေရာကိုအာရရှိတွေကနေရကနေမြင့်ရကိုစီးဆင်းနေတဲ့အတွက်ကြောက်တုံးကြောက်ဆောင်တွေကိုရစ်ပတ်ခွေပြီးတော့မှစီးစက်နေချောင်းငယ်လေးတစ်ခုကတော့အောင်ပွေတို့ရွာရဲ့နဘေးမှာတင်းတည်ရှိနေတာပါကဲအောင်ပွေရေရွာတော့ရောက်လာပြီရွာရောက်မှပြောမယ်ဆိုရင်မင်းရဲ့အရေးကြီးကိစ္စဆိုတော့ဘာလဲဆိုပါအောင်ခဏလေးတစ်ဖြုတ်လောက်တော့အနားလေးယူပါအောင်လောက်ကွာပြီးမှပြောတာပေါ့ဟေ့ကပြောစရာရှိရာရင်ပြောကွာတိကျနေပြီရွာတွင်းဝင်လာပြီးတော့အောင်ပွေအိမ်ရောက်တဲ့အခါမှာအောင်ပွေမိမောက်တော့လက်ဆောင်အဖြစ်နဲ့ယူလာတဲ့ကျွန်ုပ်တို့ဒေသထွက်သီးနှံတွေကိုပေးအပ်ပြီးနှုတ်ဆက်စကားဆိုခြင်းနဲ့အတူအောင်ပွေရဲ့သားတော်မောင်နှစ်ယောက်အတွက်လမ်းကနေဝေလာတဲ့ချွတ်ချင်းနဲ့မုတ်တေကိုပေးအပ်ပြီးရဲ့အခါမှာရွာရောက်မှအရေးကြီးကိစ္စပြောမယ်လို့ဆိုတဲ့အောင်ပွေကိုတော့ခီးရောက်မဆိုင်မေးမြန်းနေရပါပြောပြပါမေကွာအခုတလောကလေးငါတို့ရွာမှာလွန်ခဲ့တဲ့တလစပြီးသူစနဲ့အဖြစ်ပြက်တစ်ခုဇလန်းတစ်ခုစတင်ခဲ့တယ်ပြောရမလားပဲစာဆိုတော့အောင်ပွေလုံးမလို့လားကွရိုးရိုးရှင်းရှင်းပြောလေရတဲ့ဥစ္စာကမင်းရလေတဲ့ပြောစမ်းပါမင်းရလေကွငကူလိုပဲစိတ်ကမြန်နှုံးပဲနင်းနေမှမပြောင်းလဲပါလားဖို့တရဲ့အေးပါဖြစ်တာဒီလိုဇလန်းကိုအစချီပြီးတော့အောင်ပွေပြောလာတဲ့စကားကြောင့်စိတ်မရှိစွာနဲ့အကြောင်းသိချင်းဆိုတော့စိတ်မဆိုးဝင်နေရှိမောရင်းနဲ့သူ့ရဲ့ဇလန်းကိုပြောပြလာတယ်စေယောကြီးရွာသားတယောက်ကဖော်ရီနဲ့အတူတောင်ပေါ်ကိုတက်လို့ဝါခုတ်ရပိုးထီရယ်အဖော်ရီကပိုးထီရဲ့သူတိတ်လာတော့ရွာမရောက်ခင်မှာပဲပိုးထီရယ်ရွာသားဆုံးပါသွားတာရဲရွာတလိအရာရွာပြမတေဆုံးတဲ့သူတွေကိုရွာထဲကိုသွင်းခွင့်မရှိတဲ့တလိအရာရွာပြမအလောင်းစင်ပြင်ထားပြီးတဲ့နောက်တချို့ဆိုရင်တနေ့ထဲအပီတကြိုလေးရှိပါမယ်လေပိုးထီတေဆုံးသွားတဲ့စေယူကြီးရွာသူနဲ့အိမ်အောင်ကြလို့စေယူကြီးရွာမှာပဲနေထိုင်နေဒါကြောင့်မို့ရွာလူကြီးဟာမိဘဆွေမျိုးသားချင်းတွေထံမှာလူလို့အကြောင်းကြားပြီးတော့မှမိဘဆွေမျိုးတွေရောက်လာတော့မှအတူပါချဖို့စီစဉ်တာပါ
တော့တောင်းနေတဲ့နေရဲ့အရှက်ဖြစ်တာကြောင့်ရွှေလူကြီးဟာတောကောင်နေရဲ့အနေရဲ့ကိုကာကွယ်ဖို့နဲ့အလောင်းကိုစောင့်ဖို့ကလာသားရောက်တောင်းပေးတယ်။ညာရောက်တော့အလောင်းစင်ရဲ့အနေပပလဲမှာစီမီတုတ်တွေထွန်းညီပြီးကလာသားအလောင်းစင်ရဲ့အနာမှာဆက်ဆွဲမိအိမ်နေနဲ့အရက်တောက်တဲ့သူတောက်ဖျက်ရတဲ့သူဟာဆိုင်နေဝိုင်းဖွဲ့ပြီးတော့မှနေကြပါတယ်။တချို့အချိန်နှင်းဆိုရင်တော့အရက်တောက်ချင်း ဖေးရိုက်တဲ့လူအရှိုင်နေဝိုင်းဖွဲ့ပြီးတော့မှနေကြပါတယ်။တချို့အချိန်နှင်းဆိုရင်တော့အရက်တောက်ချင်းဖေးရိုက်ချင်းတွေတွေ့ရဆိုရင်ရွှေလူကြီးရပြင်းပြင်းထန်ထန်အပြစ်ပေးလေရှိပေမဲ့ရှခုကဲ့သို့အတူပါတွေမှာခွင့်ပြုပေးတတ်တာကြောင့်ရွာမာရောအရက်ကြိုက်တဲ့ဖေးရိုက်တာဝါသနာပါတဲ့ကာလာသားရဲ့အတွက်အိမ်နောက်ရှင်နေလဲရှောက်လာကြတယ်။ညာရှင်နိုင်လောက်ကစပြီးတော့ဖေးဝိုင်းကညာနဲ့လာတော့ဝိုင
Tama, a Jordan Wizzi and Ningine, Sony a Pier Wanga, Nyana Lalili, Zizi a Wang Ipsine, Gubian Biro, Alo ye Ayo Malay, Pier Wang Gu Shao Yeno, Wyom Biro Martini Dari. Throwing a Kalala Machinie, Downty Dosa Sia, Sway Swing in it Ulite, Quit up at the Naro, Ho Matima, Nadami Gassia, at the Pupio, my only Ava. Tinia Maro Pewanga Luriga, Quit up Ure at the Paloma, a yet to you, can you sign it to Michu? Do ye yet, Dama? Quit are it alone, Bobby, Quit up Ure at the Nga, Nyas and Tani Yara down Pipari. Quit are ya. Don't eat the water tangani, to tare, account of mulu so yamaba. A dance are the warrior, a dee you a sally machupe me, quiaria alum hopu. A dam and the mia, a say, a bong majri, a gonsadalo, lose are it the dee, de oo, sad the penny, a gonsari. Deo de puri, go and do pobby your sari, now so no, tango rama, a ye so be your doubted accounty. Now so sazia long wa shamiaro buso roma. Set to tap today, quit out tap out de gurama santa padire. Making quima ya tap out deo, a tado quit arishanga gagwebo, bumu debe mele, a salon wa shamiare a canso ye, do guran ben do ye tatami yo bin Saturday. Taro quit are ye the bawaba. Quit are you raw. Tawa won't sink it to a county rama, and ye ma bubu lo sorry. Quit are ye no longer ye ma. Bonaga, Nishe, Nagamia Sang Sura, Bashi Yellow Associate B, Dresent, New Nine Swan Shiata, Ta Wawo, Saint Gedo, a gum unit sonnet at Tima, Newton Lubio, and Yama Bina Al, Pulo de Lu Luzi to Mari Puri. Arilo that the Wazirigo, New Nime New Nangaro, Matita Bame, Joyani Luriga. Ede Laris Oye, Santa Wum Wimu Tazai, Tadio, Quiaria. Adan the Tema Mabibene, Jessio a deep bullo be, Jetty Lampia, Ago Biojare Kama, Jago Gaiti, Bivari, Aroma, Ancient Nia Dijaraba. Arajao, Jetty Uro knew you be Pansa the Lanzora Sinasiava. O Supwe Losha the day a gum you up to Dajao. A wink query of Jowlands and Lemishu. Nagin Bamaso in Quiaria, Thru Jenima, the Nego only be your Nya Yau Doma, Asasha Twenzari. Yaso ye, quit out ure at the nia, Shuapapalema, yase, jani yara jow, Shuadaria, quit out udan jaya bame, Naja wani bisoro, Padu male a jima sight hobu, Quiaria banade a gowni pita jow, Shanema drew sansa, Shuabia mami yam tainting, Lususu shire nia a drain, a tania madwadi rene, and ye shimashi, a maudre ma lila a gay cutte, Diro, a long upatare. Pia nijo de chawa, taukane so be bjadwa liro. Ari ni de chaw, bjadwari adwa, pia ga halu jayda wari. De chaw do niriya le, hanja maniro vene, de chaw mi de chaw bjago no rabo. Alang patare pia ya, be de pa de chaku, bjanja dwara ne adu, lude alanga le agagwe me bobao lare. Lude lampo tolaro, kuyaria kanamanye, lo lo jwa jwa pia la wabi. Lude lao maja kana, posani jab said de quiaria. Lude a nango ayon canta niaga, san o masamu. Lude a lao yanama tundare. Misa ziale nyana bizoro. The pivis in main na tem main na wari. Along was a lao near quia ozia. A lounge and now do you reje, tinka la jari. The pivine. A lounge and nice outdoor. A lounge.
ว่าเดี๋ยวเขาอกว่ามารอเชลโลอาล้องก็ไม่มีตรงไซจีนี่เองคุยอาจจะก้าวอ่ะเอเยกูสว่าเชียวดูแลไปอ่ะอาล้องเสียลูตีก้าวเย่เส้นบีบจ่ายแล้วกูนกตีเนี่ยทูลูฮันไลไปเบียนเอาจ่อเชื่อเดียนากูเบียนสู้ลูชินิจีเลยลูตีสุราโปโมตีชาซีโบสันตตาวะ ลูตีมันตีชาตัวรอแต่ชาตัวคุยอะไรอ่ะอันน่าเอาชาวลาไปอยู่เส้นโบคงจะรู้ลูตีก็ตายอยู่ใจอยากใกล้สวยซาตัวจารุเลยอันล่าสุดเนี่ยคันละมาชินี่อันล่าสั่งตบมารยาเพื่อวันกูไปอายุยาวนี่สุรอดีพี่จะจิ้วปลุกมาตีมาทำมีเจ้าเพื่อวันมาเบียจีนี่กาลาตาเดียวกับอปอตัวลูเรสุรอวันงาชั่วลูคันละมาอปอตัวนี่เนี่ย เนี่ยเราอ่ะบีบีเวียวจีมีไรดอฮะอะไรไปเช่นนี้เลยบีทพัดจะเช็คซีมีดเอาดีทอนทาบีโอมามีสานเนี่ยนี่เองมีอย่างเพียวๆอะไรอย่างอาล้องเส้นโบจ้าบีโอมาชินิดลูอาล้องเส้นโบมาเลยแล้วเราอยากจะวาริโอตุยอะไรสุรอสิ่งที่อยากเทคนิคพิจารณาเนี่ยดูเพื่อว่าเขามันกระเบิดตัวบีโอภาษากาอาล้องโบมาอาล้องโบมาเก่าเนี่ยฮะเก่าตาสิ เพื่อนชาวไอจาริมามีอันดมอยู่กว่าไปอ่อนยาโรตาสิโอเรตันจาโรเพื่อนชาวเนี่ยลุดยาวกับองเอาไหลเดแต่ในตาสิยาไว้ดวงชาไทยและในดมอยู่ชูบิโออาล้องเสียวทูจิโอฮะคุยอะไรวะล่ะตรวจตาจะมาละกว่าอาล้องน้องทศชาติเชื่อกงมีตรวจสูเรคุยอะไรฮะเฮ้เฮ้ฮะเก่าเนี่ยอาคุยอะไรมาเข้าพูนอฮะพักเก่าเนี่ยแต่เย่เถอะเนี่ยแต่เย่เข้าเดอะไรแต่เย่สิเป ตาว่าเลยแล้วในจะมีเนี่ยอาล้องเส้นชี้ยาจะชาตุเรโก้จีบีโอมาดูเลยไล่จริงไล่จ่อจุยเลยยาเรียนเงี้ยกูยาเดี๋ยวเทสส่วนตัวเองจะตัวไหนเนี่ยเงี้ยกูคุยอาเอาจียาอาล้าเอาไว้เพื่อบีโอซาตาวลูเนี่ยบีโออาตาวเรียนกองตะลาวพี่นี่เว้ยแล้วในจะมีไอ้เจ้าเนี่ยจะชุดโตคุยอาอาล้องเนี่ยเส้นบัวเนี่ยคงชาลูอามาอุดรีบีวันตัวจารีสุบะเม่จะชุดโตคุยอาเรียมีอย่างลายอย่างเปลี่ยนจริงเนี่ย คุยอาเอาเทมารออาลงอุศวิศวะพิเศษบีโอเจ้าหน้ากองสีเออยาตะคุชิบาดีเลยจ้าก้าอัตตะกูเนี่ยช่วยเป็นเมย์เมย์สเปนสุพานิกลิตยาบ้าดิคลียาคุยอาเอเยคนตะคูข้าเอาไปมาอาเชลลงยองเลวทามบีโอคุยอาเรนิจูลีบะเท่าลูลูเตกาอัตตาเรียวปัสสนะไกเพสาต้าเนียนิยามารอมีอย่างไรเนียวจิมีเอจ้า อาลูอะไรก็เลี้ยวปีบีเปลี่ยนเปลี่ยนเหมือนจุ้ยลายอะไรบ้าถ้าจะหมดเดียวจะเอาพี่สาวไปอยู่มาอันอันเต็งกันเลยที่เคลียคุยอะไรเล่าเช้ามูอัดใจไหมอาล้องเส้นบอกว่าลีบะเท่าคงชาเลยเดซีเลดีอุดมพิวไปอยู่ลีบะเท่าปีทว่าตัวร่างเลยอารมณ์ยามาเลยแล้วปีจีเอตุเรียอากูรตีเจ้างี้สวาเนชินีโรเมอัดแต่งจารมาแต่ยาวจะเป่าเนสิทธิยาเทียมยาเรียบย่อจากกันเลย คุยอะไรเล่าเช้าปองแสงชีเอโซเมคุยอะไรเล่าเช้าปองอัดใจเล่าเช้าปีโอลูตานซานี่ยามเยาวันเทนเดมีนลายยาราเจ้าแต่โจมก้าวสู่วารียาคุยอะไรอัดดูชอบปีโอมาไล่ปาลูลูตานซานเจมพิจาวพิโอสุจัดลูแต่ชัวร์รอเนชัวคุยอะไรจิตกังวาลูยังพันเซนท่าเจ้าเซตินยาริเก้าเจ็ดท่าเจ้าบาดีแต่โจลูเรียยาลูจิวิโอโคจับปีโอนาวชัวร์ลูจิอา อายุจ้าเนี่ยเราจีโร่คุยอะไรเล่าเช้ามาดีอ๋ออาล้องสาวเนี่ยตัวเรกูบ้าโชยากำมลาลูเซซูใจเมาโนราโบคุยอาเอาเทียลูตาเทียจุยเอลูพิโอเยนอาล้องอาปูเซโร่เลยอามาเมตุกูกูเจ้าเนี่ยน้าลูอาล้องอาไว้พิโอจารีสุจ้าปูจ้าใจเมาจ้าลูอาล้องอาเลอตาเวจันเนสโร่เนี่ยมะกาวจีมะกาวพิจารณาเนเวยาเรนเจมีตะจูบจะไล่พยานกาลาดาริโอขายสิบาร์ โดดดังจีเอ็ดเวม่าในทางนี้จ้าเอ็ดตุริสโร่แต่ข้าเดียนจ้ารอพิโอสูบจุ่มมือกาแต่ส่งเดียมาชวนบากาโจ้เช่าโจ้มาพิโอไอ้เรื่องอย่างเปียลูมันเดียร์ไอ้ลูกกิสาเหตุเดียวแต่ใจมันเข้าแต่ใจด้วยจังเก็บบุหรี่สโร่อะคู่ลูกชอบเป็นแบบมาเพย์ยากาช่วงในตุริเซสโร่มาใจมันเนตเตลูอะส่งเช่าเดียดดีเป็นเช่าละนาเว็บเชมิลูอาลองจุ้ยไล่เดดีพิบจะดีพิบพิโอจะเป็นเราจ้ารอ ย่ากังเกมาไม่หูยาวเวียงลวดจีล้วนสงชัยลาเมเมมังลุเสียวจีวาลียาย่าอามาดูเย่เอามารอนยิ่งแต่ได้ใส่สวนเนอเอ็งโมจานีบารีเจ้าเย่เอาจีเจนีมาอะคังเผาเ
นี่ทางนี้จ่ายคุยอะไรอ่ะนี่เลยนี่เกออนาจูปองคุยอ่ะดาวจ้ามาช่วยช่วยทุนลาเชงก้าเอาสุกุสิเคลโลอาซาชาทุนลาเกจ่ายแต่จะคุยอะไรส่วนยันโนโตดาวอันนั้นเป็นปีโรต่างกันอันที่เอาปูเดียวไล่ชาในจ่าตโลแต่จะคุยอะไรส่วนยันตัวเสียบอยู่ทาริกซองเค ปีหลอปีนั้นเขียนเอาไว้ลูอุเรียวดูพอซาตาวในจัตตโลแต่จะคุยอะไรส่วนใหญ่เดินส่วนใหญ่ชัวร์จุ้งไว้ลูอุเรียวยามเอต้ากาวเนียวชาวพุทธใจเองคุยริกาคุยอะไรอยู่มีนปีโรอวัยยานิทูห่างจับไม่อันนั้นก็ล่าจะไม่ใช่บุชัวร์วันนี้คุยริสุรากาทุรุจจาลูโซยามลูกาอันนั้นจะยังอาอุสากาวเนียพิจกาอากาวขจิจิอามุ่ยเฉยเฉยคุยมาจีตะกาวเนีย อะไรคุยมาเถอะก็อันนี้เงี้ยตีเลยคุยอดีตก็เนี่ยดูก่อนหน้านี้เอชเวกังลีเดียวเลยปาลาบารีที่กังลีอาคุยอะไรนี่ดูเวลีบะทาวปิโยแลนชาวลูคุยอะไรเล่าชาปองเนี่ยจะทัดเทจะดูจ้าเล่าชาเลยปองชูกวยชูชีตันเล่าเล่าชาวลาจ่ายกาจะขาดยันเล่าชาแต่จะคุกจ้าเรียกเข้ามาชาวเนี่ยเอชเวกังลีเชฟีอันตันจ้าเอชเวกูกังทาวลูอันเดียชิมิชิน่าสนใจ คุยเรื่องนี้ดูว่าเวทีกองเลี้ยงเลยแต่ดูไม่ได้ไล่ไปเล่าสั่งเลยเอ็งจะเอ็งใจยันนบีมาชาวจ้าเบียนเอาโจจะกู้กู้สุรีอดันใจจะคุณเนี่ยดูอัตตังเอริวเลจ้าอย่าราจาวคุยอ่ะมาจีริกาเอ็งเนี่ยกูจีลวัดวารอคุยอัตีเนี่ยกองเลี้ยงเลยน่ากันเลยไล่เดโจดาวนี่เนี่ยเอเยนสุรอเอ็งอุดรสันนี่เชียงกาเกลโลโพเอ็งอุคัมยมยันสาวจาราบะ ไอ้เอามาสวยว่าไม่จะกังว่าตาเปล่านี่เลยว่าไม่ยาคุยอะไรเยอะแยะเช้าหนาโรตาตมีเรื่องตัวใหญ่ไปเอาเทมาด้วยโลจะกูกูเนี่ยมันพี่นี่เฉยมาคุยอันนักกังว่าเพียงยาคุยโลว่าบางทีอายุมีอาเซียนพิลโลเดเฉยคุยอะไรมาบ้าละเลยกังลี่อาว่าเปล่าลีจะกังสักเนื้อสบอยพันปีพี่ว่าโรเลยว่าบางทีอาว่าเปล่าลีอดันจ้าเรศโรพี่อามีอันนี่เฉยมาคุยอันที่ยาน่าเถอะ ว่าเปล่าลีจะกังกูก็การนี้ใกล้ปีโอสวยไล่เดินสุรอมาเจอมาเป็นตาโซกันนี่ว่ามาจะยาโน้ตีเน่เสบียอมาเป็นทุไลโตเลี้ยงสว่างช่างจริงไล่เด็กเข้ามาเองแต่เนี่ยตัวที่ปีโอคุยอธิยามีบอมาคุยจ้าจ้าตอบยันเน่คุยมาอย่ารอคุยอาอธิจิโอว่ามาเจนเลยคุกคันนี่เอ็ดจ้าเจ้าเลี้ยงปีโอน่าโตว่ากลิ่นจะกังใกล้โลกังลิ่นน่ากูปีไล่เด็ก คุยอะไรอย่างว่ากูเว้นสวยเลยพี่เจ้าก็รอมันเนี่ยเนี่ยเฉยเลยจะมาพี่เจ้าตัวเล็กสาวเอ็งไปเชียร์ว่าคลีรีโอเดนว่ามาจีโอเดนจาราเน่ภาษาการเนี่ยโอเฮ่เช่าแล้วอันตันเบบีแล้วในจะมีตลกกูการบีอันเน่แล้วกูเลือกจะพักการบีเอ็งบอกว่าสมจีเลยช่วงยังสังเกตเนี่ยว่ามาเน่ว่าเปล่าคลีรีโอตัวอย่างตลกจีลวนเนี่ยเจงก้าฮันเซปเนี่ยคุยอันจะกังกูเลยตัวอย่างเรศร ตัวเย่แรงกายทารีและกุลเวียมยาวลูที่ลุยอาทิตย์โจดารีเน่แรงกุเป็นลอยเดย์ได้มากูลองที่มียากาท่าตัวเรคุยอาทิตย์ยาเอ็งบอกมาลูแตนจ้าอย่าราจาวอาจารย์นิมฮัมบุสราตีโรตัวเชตเตนลูเจ็บบุยฮัมเจเนอเชงเลเบนบอกว่าสุกเนสุเรน่าจะมูคันซาลายาราจาวน่าจะส่วนในโอเฮลายเดย์แล้วตัวเรียคุยอาเย่เลเบนกุโรฮูเปตดีเป เท่าเช่นเป้าเอาลูกใส่ไปรอเนื่องเงี้ยชีกูพี่บีเจเลตัวบีจะเสียเจ้าเย็นเดียวบ้าแต่เส้นเส้นเนี่ยเจ้าเย็นบีมารออัตเปียกตัวเลยว่าเป้าเลี้ยวและการนิกายลูพี่ตัวเรกังเลียพี่นี่ล้วนเนี่ยเชียวว่าเป้าเลี้ยวมีเพียงจีมาใช้ตะปีโอภาษาการนิกายจีบีเอเชียตัวยันเอากะคุยอาไม่ไล่มีลายดีใจมารอตัวเรียนเอาไปเสียคุยอาอัตที่จีเย็นน่าจะส่วนโอไลเดอเต้าจารันเน กองเลียบจีนี่ยาต้องกันเนชไลเดคุยอาทิตย์แต่จ้าอยากเปลี่ยนไปอ๋อพี่ล้วนตัวบุกกองเลียบจันทร์ตัวเรื่อยเฉยมาคุยมาอย่ากองเลียบมาเปย์ยันลูเชื่อมาตัวหาสิลูจาวพี่ตาไลจ้าวะว่าเปล่าเลยคุยอาสวยขยันจริงเนคุยอาจะกองเพิ่มมีจาวเอเชียเจ้าอบอยู่เอ็ดต้องจารอเปย์ยันลูเรียเลนูลาบีจีนี่เอาชาวลาบียันเนคุยอาเตยอยู่จีนลูพี่เจนเนเนวายปีโอมาเซนสูเจมังจารี กองเลียรอเนี่ยยี่วีนี่ยังไม่รู้เนี่ยคุยอาทิตย์ที่สี่เอาจีเนี่ยคุยอาอาม่าจี้อาสวยสวยเงี้ยแต่เช่าไปอยู่อุบารีคุยอาอาม่าอีออดแต่จังกองเลียเลยก้าวมอลูออดแต่พิวพิเอ็นเอาคุยอาเนี่ยแต่เช่าเทตุเรออดแต่มิวทรัพย์โบราณ
ခွေအာအမနဲ့ကောင်းလေးတို့ကခွေအာအထင်းရှိအောင်နှုတ်ဆက်အကြည့်နဲ့တစ်ချက်ကြည့်ပြီးခွေအာအထင်းကြီးအသက်ပေးဆက်လို့ရှာယူခဲ့တဲ့ဝပောက်ကလေးနှစ်ကောင်ကိုချန်ထားရပြီးတော့မှအမောင်တို့အတွင်တိုးဝင်ပြီးတော့မှပြောက်ွယ်သွားတယ်ခွေအာကတော့အပေါင်းဆက်တွေကိုတွေ့မရှာအဆောင်စားရကြောင်းရွာသားတွေရလှမ်းနဲ့ထိုးလို့ရှာတယ်ခွေအာရေကိုစားမဲ့သူမရှိရကြောင်းမြေမြုပ်လိုက်တယ်ခွေအာရေကပုတ်အနန်းစုံန
ဒီမှာဆိုရင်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 
ညာနဲ့တကောင်းရင်ကြော်တဲ့အချိန်တော့ခွေရအမိုက်တကောင်းနဲ့လူငယ်ကောင်းလေးတို့ဟာဘေးကျင်းရှင်တွဲရှောက်လာပြီးရနောက်ကောင်းလေးရကောင်းမို့လို့ခွေရအော်တဲ့ပြူတယ်လူကောင်းလေးအွန်လိုက်တဲ့အတန်ကအချက်ပြတဲ့အတန်ဖြစ်ပုံပဲအကြောင်းကကောင်းလေးအော်တဲ့အစုံတော့ရွာပက်လျာခွေရရရွာစီတရွေ့ရွေ့တိုးကတ်သွားတယ် ဥစွာသူတို့ပြမကရွာသားတွေစိုက်ပျိုးထားတဲ့စိုက်ခင်းစီဥတီတာပါရွာနဘေးရဲ့ကွင်းပြမှာတော့အတလုတ်ခင်းကစောမြေပဲခင်းနေစိုက်ပျိုးထားတဲ့ဆိုတော့ဝကမ်းမြေနေရှက်လောက်ကထားကြတယ်လို့စူးပညာစုခတ်တေကိုလည်းချက်ရပပလက်မှာကထားတာကြောင့်ခွေရတွေအလွဲတကူဝင်လို့မရနိုင်ပါဘူးခွေရအောင်တဲ့အတူပါလာတဲ့ကောင်လေးကစူးကြုံမျိုးလက်နဲ့ဘေးကိုဖယ်ပြီးတော့မှ ဝကတ်တေကိုသွားနေကိုက်နေရကအချားတော့ခွေအရီပါဝိုင်းပြီးတော့ကိုက်ဖြတ်ပြီးဝင်ပေါင်ရှားသွားတဲ့အခါမှာအထက်ဝင်လို့လူတွေစိုက်ပျိုးထားသမျှတူးဖို့ပြီးတော့စားတော့ကြတယ်။များပြားလာတဲ့ခွေအောက်ကြီးကြောင့်စိုက်ခင်းနေရာတခဏအတွင်းမှာပျက်စီးသွားတော့နောက်တခင်းဝင်ပြီးဖြတ်တယ်။ခွေအရီဟာရခုလုံးနေရာကစားတော့ဖို့ဆိုရတဲ့စိုက်ခင်းနေကိုဖြစ်စည်းနေကြတာပါ။စိုက်ခင်းတော်တော်များများပျက်စီးပြီးသွားတဲ့အချိန်မှ
ဒီလိုမျိုးကြောင့်ရှွာရုပ်လေးဘက်လေးတက်အရက်ကနေဝင်နေရှွာမမွေးထားတဲ့အိမ်မွေးခွေးတွေကတော့ခွေးအားအုပ်စည်းကိုတွေ့ရတဲ့အချိန်အဝေးကနေပဲထိုးဟောင်းပြီးတော့အနားလေကဲရဲပုံမရဘူးခွေးအားအုပ်စည်းကတော့အပင်ပေါ်မှာအိတ်နေကြတဲ့စက်တွေကိုအောက်ကချောက်လန့်ပြီးတော့မှပြုတ်ကြအောင်လုပ်နိုင်စွမ်းရှိတဲ့အတွက် အင်ဂျက်တော်တော်များများခွေးအားလက်ချက်မိကုံကြတယ်လို့အတော်တန်ကြီးနေကြတဲ့ဝတ်တီခွေးပေါက်တီးဆိုတာကိုလေဖန်စီစားတောက်ခြင်းခံရပါတယ်ကြက်တန်ဝတ်တန်ခွေးတန်တွေကတော့တရွာလုံးကိုစူညံနေတော့တာရွာသားတွေကအစပထမအဲ့ဒီအတန်နေကြောင့်ရွာကိုတားကောင်ကြီးကြီးမားမားတွေဝင်နေလို့ထင်ပါတယ်ကြားစင်တော်ဝတ်တီများလမ်းမှာရောက်လာသလားလို့ထင်ကြပါမယ်နောက်တော့ခွေးအားတွေဖြစ်တယ်ဆိုတာသိရောတော်တော်အံ့ဩကုန်နေ ရွာသားတွေကတုံးခေါက်တန်ပုံတီးစင်းတဲ့အတူဒူမီတနက်ရှိတဲ့သူတွေကတနက်နဲ့ပြစ်ကြတယ်လို့လေးများကန်ဆောင်ကြတဲ့သူတွေဆိုတာလဲဝိုင်းပြီးတော့ပြစ်ကြတယ်လေးမြန်စွာနဲ့ပြေးလွှားလှုပ်ရှားနေတဲ့အပြင်ရွာအတွင်းလဲဖြစ်တယ်ဆိုတော့လူတွေတို့ထိမှလဲစိုးတာနဲ့စိတ်လွတ်လွတ်တော်မပြစ်နိုင်ကြပါဘူးအချို့တော့ခွေးအားတွေကအဲ့လိုထိမှန်ပါမဲ့လွဲချော်တာတော့များတယ်ရွာသားတွေကလဲတော်တော်ကိုတုံလှုပ်
ရှိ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 
ตัวเองเนี่ยเจ้าหน้าที่ยังไม่ได้ทำเบี้ยวจะเบี้ยวมาชัวร์ด่ารู้ยาเสียที่ยาเรียบเจ้าจะเบี้ยวมาที่กองเลี้ยลู่ยังพันเส้นทาร่าเลยคุยอาเปี้ยนเนี่ยงานเลยจะยังไม่ร้านเนี่ยอดีตจงชีเร่ไม่เอาลาโคระเมื่อสิมามีอาจารย์ยังไม่ชอบมาลู่เลยเอาไว้เบี้ยวจ้าเร่อาจารย์ยังน่าทำเบี้ยวจะโน้ตโต้เอ็งอ้อด่าเร่คุยอาสุรากาคุยเอชเวสซาคุยปงซันนอกจากฉันจะกองเลี้ย ฉันรู้แต่เด็กเก่าไม่ชอบไปไหมอาสาตั้งใจเนี่ยเลี้ยงเล็กแต่ลูกคู่แต่เด็กเก่าเนี่ยเจ้าวัดเดียวคู่พันแต่ยังเต็มกะทำไมชะตาเรื่องอะไรก็ว่าเลวด้วยส่วนสาดเด็ก
အခုကခွေးရအုပ်ထဲမှာလူသားကောင်လေးတယောက်ပါရှိနေရဆိုတဲ့ကိစ္စကတော့အတွေးရစစ်စီလူသားကောင်လေးကခွေးအအုပ်နဲ့ရောနောပြီးရောမှလိုက်ပါလာတဲ့တရေတစီများလားဒါမှမဟုတ်ရွာသားတွေထင်တယ်လို့လူရောင်ဖန်ဆင်းထားတဲ့ခွေးအပရှင်များလားလို့အတွေးပွားရပြန်မှတည်တယ်မင်းပြောတဲ့စကားအရှာဆိုရင်ခွေးရရရွာဝင်ဖြစ်တယ်ဆိုတာကခွေးအတကောင်တက်လိုက်တဲ့နောက်နေရာစတာပေါ့ အရှင်ရောက်တယ်လို့မျိုးတွေဖြစ်ဖူးလားခွေးရရွှာဝင်မွေရာတွေကဖေးနေရလဲပြီးခဲ့တဲ့အပတ်လောက်ကဖြစ်တာကွာအရင်ထားမျိုးမဖြစ်ဖူးပါဘူးမင်းလည်းခွေးရတဲ့အကြောင်းသိရပဲလေလူအသေးဆောင်တဲ့ကောင်တွေပါငါထင်တာပြောရမယ်ဆိုရင်တော့စိတ်ခင်းနေကိုစားရုံမကပဲနဲ့တမင်လဲဖြစ်တယ်နောက်ပြီးတော့ရွာတွေကအုပ်စုလိုက်ဝင်နေဒါရီကသူတို့မှရည်ရွယ်ချက်ရှိရှိနဲ့လောက်တာနဲ့တူတယ်အဓိကသေးသွားတဲ့
ตัวเนี่ยทำเจ้าตกใจเนี่ยเส้นพี่ว่าพันลูกมาไม่ยาระตัวเลยร่างกว่าน้าพี่ว่าคุยอาเอาก้าเกาหลีไม่อยากไปลงเมียเลยงาจะไหนแต่เราซีซันมาไหมคุยอาเอาก้าเกาหลีจะเอาไปปานเนี่ยงาไม่มีผู้รอพี่ว่าเราคดีงาเล่นไม่จะมาปีเดียวกว่าเสียสักคู่ลูกตัวนี่ไม่สวยเนาะสาบใจชีพเนี่ยทุกข์ยาวไปชัวร์ว่าจะไหนเนี่ยอะไรจะไม่รับไปกุญแจเจ้านะ จะนึกว่าน้าจะตีมันนั่นจ่อเกาหลีบ้าปุ๊บๆซาเน่โจ้ไปทางทายนั่นเน่เจ้าพ่อพี่ว่าซาเต้าลูกป้าวันจะเอ็งเชี่ยวสนิทนายังอังบุยกูขอพี่ว่ามาทุลากันเลยอังบุยอะไรที่เกาหลีอ่ะเต็นใจเนี่ยนี่เนี่ยรู้มาจิ้มพ่อพี่ว่าเนื้อเลี้ยงเสียสุดรอเต็นใจอันนับเป็นเหลวไหลพี่ว่าจะเอาเลยกว่าไม่เล่นพี่ไปอีท่านนี่เลยตัวอะไรยังไม่เอาไหม คุยอะไรก็มาเขมียาเป็นสิมิวชิดแต่สุเรกว่าอดีตจารมหูดีบางกว่าแต่จีสก้าตั้งเงี้ยใจยาตลอดงาพี่อยากไม่สวยเนาะห้องหูดารอมาตีเช้าอากิเรตมารุยเอพี่อยากสวยคุยอะไรเจเนมารอเขาโตเลยจานเนี่ยว่าพี่อยากช่วยพี่ตัวเรอายุจะเช้าชิดแต่สุเรฮะทุลุสวยหนูฉันทำพี่บ่คุยอาจจะดูพี่อายุช้าไหมฮ่าฮ่าอังบุยเออเราเลยมาละก็ไม่อะไร คุยอะไรเจ้าแต่เจ้าเนี่ยพ่อตามอยู่มาหอบผู้จะเอาเด็กมาวิ่งกับมาลูกพ่อเนี่ยเป็นยามาอะไรอายุสิแม่มันตีนะเชื่อใจมูลว่าจะมีพี่มีอะไรกว่าอะไรอายุว่าเลยจะเก็บไม่ใช่เราเปล่าไม่ใช่บุลูรอเลยพี่ลูรอไม่ยากเป็นมูหาพ่อเด็กไม่อะไรงั้นก็เอาเส้นเจ้าไม่ไล่พี่เนี่ยละกว่าพ่อเปล่าอังบุยเอ๋งั้นรู้เนี่ยมาคุยอะไรอยู่สิกันเลยอะเขาว่าลูกคนเลยเดาจีไม่สวยเนาะอะไรอายุไม่ใช่ลูกพี่ลูไม่ยากเป็นมูหาไม่อะไ
ဒီနေ့ကျွန်တော်တို့ရဲ့ဒီနေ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 ့ရဲ့ဒ
kama, down tea the white tongue where you go do with bioma, dwala lo shani re, kwe a land down ne, tea yari ne adu. Down tea the shoma ro, dream about the hoda nia tabout, deed in yard about dree. Zenoga, eri jim about the ashia ne, tea ya lani di di tata lila dio, kwe a re ne, a ning is sent to re, kwe a tea ya yo dree. Han angwe, ladio. Papa Loro Guapode, Tima Drilla, Kalidia ye cheap one in Lepwari, Nizibo Matenida, Tangaro yaw queer in a bar like only tiaribe, Tatitari, queer tiari ne a do driniare, Kalidia ye lepoa, cheap one shalli riga, ten no ye, gown a dream up alone sinirore, the year the seas or a tia layaria, ten he came mamma hopefully, Tabe me. A kuro chip one lap one sharigo, tene shasha duyare suro, luda kali de yawi, tia layam hotaro tenno di lade. Luda gongli de yoga. Kui a otema bloom ya shawni the lazura, dream ya na ame. Shwagub de lai land a shawmaro, a driga gany be your balaraba. Engup de yawto, nileza sabi a tima, tenone albuya, she nuit and thousand ne, she set barrips the lam lazura dampene. Queryat alim yare. The gown zip the pussy and no matter do it same biama. Dizare matina kinney, nyaba lay and let the loop seni yale, nyaram a bene, some warm up seni piamo. Diro, dying a ninem yapjama.
ပါကြမြရှိသည်လေဖို့တရားမင်းတို့ရွာပြဒနာအတွင်းငါမှအဖြစ်ရှိအောင်ပွေးတမင်ငါလောက်ရမှာတော့ဝင်လေးတယ်ကွာဟာအကျန်ရှိအစိုးရပြောပါရောလားကွာဘာကြနော်အစိတ်ပဲကွာငါရဲ့တသက်မှလေအစိတ်ကိုငါမတုံးခဲ့ဘူးဘူးဒါပေမဲ့မင်းတို့ရွာအခုလိုတွေးကြုံနေရတာရောဘာဆက်လို့ရမလဲဆိုတာစဉ်းစားမြရတော့ဒီနေ့ပဲတုံးရတော့မှာအစိတ်ခတ်တဲ့အစားကိုဒီကောင်ကြီးကစားပါမလားတလောက်ပါနဲ့တဲ့ဥစား နောက်ပြီးတော့အဲ့လောက်အစိတ်တွေအများကြီးရောဖျက်နေရမှာလေဖန်တီးရမှာပေါ့ဒီအစိတ်ဖော်တဲ့နေကိုငါကချင်ပြင်းနေမြောက်ပိုင်းအမဲလိုက်တော့ကကချင်မိုးဆိုးတယောက်စီအားရှာတာကွာသူတို့စီမှာခွေးရရတအားပေါ်လာလေအဲ့ဒီတော့ခွေးရရအရင်ပွားလာတဲ့အချိန်ကြတော့သူတို့တွေကိုတက်ဖို့ရန်အတွက်တုံးနေဟာဒီလိုကြတော့လေအစဉ်ပြေသားပဲအခုညစပြီးတော့ဆန်းရအောင်လေဒီကောင်တွေရွာတဲ့ဝင်ပြီးကြရပေါ်မလာလားဆိုတော့ခုလောက်ဆိ
ไอ้นี่มีอยู่ซาดูโยทำไรด่าสิเป้ตัวยันนั่นเนี่ยคุยอะไรอยู่สวยสาวไหนเนี่ยสามีเนาะพี่ซิมชิวบ่สิกาเป็นเราเปลี่ยนเลยสิโรตีตัวเองกับอาชาจะเก่งอ่ะสามีจะส่งอะไรจะเก่งตีเลยคุยอะไรอยู่บ่เปลี่ยนตัวเลยไม่เอาไปเลยสิกาสามีจะต้องเลี้ยงเรามาส่วนจ้าร่าสอยเดียบเปลี่ยนบ่พูดเดียงาคู่เวทจีสิวตัวเปลี่ยนไม่กว่าไม่เปลี่ยนอะไรจะจีวงาเปลี่ยนสิมันใครไหม จะโน้ตเปลี่ยนอะไรเดออาศัยเน็ตเดียมีเปลี่ยนไหนเนี่ยเจสโรจะโน้ตเลยใช่ไหมแต่มาตาเราพิจารณาแม่มาแล้วจะทำไงเราจะมารอเอาไปเปลี่ยนเอาเดจะโน้ตเปลี่ยนอะไรสิ่งอยู่อะไรจีวเปลี่ยนเราชัวร์ลูกจี้อะไรแต่บอกจะเล็กขนาดชัวร์ก็ลาดารู้สิขาดีเนี่ยเปลี่ยนเอาเรื่องกูอพยพไปอยู่มาสิ่งล่ะชาวพิสิบาร์เลยชัวร์จะชาร์ตเรียวเลยทำไมกูรอแต่เอ็งกูจะอุจจาริชับอยู่ข้างทาวันดีเลย เนี่ยในบางวันเช้าโตและท้องเสียงพูดส่งนี้เทียบเช่นนี้อะไรมั่งส่งนี้อุดมพิโนสีขาดีปีล้อปีนั้นอุริโกอาจจะอ้ำมองจีนี่เอาลูกทุ่งทางไปเนาะอ้ำมองอย่างไรขามาทำไมในโจโลน่าจะได้ยินโจปีอ้อท้องอย่างเป็นเนี่ยอารมณ์ปีตัวโรมาเนี่ยมาวิพิวพิอาเชงกูเสียวลากีบาบีอาศัยโพสต์ดาวจันโอกาเปียแล้วยังเปียอารมณ์เส้นเต็มเช็ดตัวเรขามารอจันโอจ้าวันปีตัวเรขามา อาจจะลืมเนี่ยนะอันนั้นกูรออาศัยเดินไล่ไปรอช้าหน่อยเอาอังปุยอาอุ้ยสิเล่าสาวเนี่ยจะโนการอลูดาริโอเกตันตลบเชื่อไหมอาชาวดอมยูนเวซูจะคู่กูอาศัยขับไปรอมาแต่ยาเรอจวะใส่ดอมก้าวมาบุญาเยาลารออังปุยอาเอ็งเนี่ยมาลูสุเรที่นิวนาสวนเนี่ยยาเนี่ยเงินนะจ๊อชอบไปเปล่ามาคุยอาอุเรอตันนี่สั่นใจยาบ้าบีอาซาปัตมาจะก้าวสั่นนะก้าวสั่น โอ้เหตุใดแต่เนี่ยดูน่าไปเอาสู่ไลออร์แต่เนี่ยเลยชัวร์ปัจฉาเลยมาจานี่อะไรจะโนกาเอริอาศัยจะเอาเก่าเก่าตีเอลูวะยามาบีเอ็มยาวไปเช่นมาและดูมีเงี้ยจงเขียนอะไรตัวสโรคุยอะไรอะจริงดีสามาจุดเด่นเป็นอะไรแต่ชาติไรสันนี่เป็นเราไปปานเนี่ยเก่าจะสิกามูลูดาริเราโตมาเก่าจะไม่ยั่งสนามูลูดูมีเป็นมาดีคุยอะไรอะ ชัวร์เปล่าเลยมาชาทารีอาศัยทำไมเนี่ยกูสาเก่าเก่าเนี่ยสาหนีจ่ายปูเมชัวร์จุ้ยเวมลาจ้าวแต่ยาลงอันนี้อันนี้อะชัวร์เปล่าเลยมาตาจ่ายอะไรวะอาลงเช่นจะมามาเนี่ยไม่สบายอังบุยเอ็งเช่ไม่เป็นปูมามีผู้ปีโอมาชินวิจันจะอุปิโตจูไลต้องไลเนี่ยอดีกาสกาพยอนยาเรตุริกาจะโนบเชื่อปีโอเนี่ยบางทีอันนี้มาด้วยจงเกียร์ เตะเที่ยงพูดเจ้าอย่างไรสั่นเลยอยู่เปลี่ยนใครนี่ลูกเปลี่ยนนี่อะไรวะแต่ซาตานเนี่ยคุยอ่ะโอเรตันเนี่ยวิลูน้าสาวมาลงว่าคุยเปลี่ยนตัวบ้าบีจะโนการมีจงสุบกูจะโดนว่าด้วยจงเกียร์เป็นเลยสิตเยสเลงกูเปลี่ยนนี่เฉยมาคุยอ่ะโอเรตันจะคุยจ้าอย่างไรสโรเปลี่ยนเลยสักสกาวขนาดเช่นไรบีอะไรต้องน่าสนเนี่ยน่าสนจริงเลยจ้าคุยอ่ะโอดังอ่ะ คุยอ่ะอดังอ่ะคุยอ่ะโอรันเนี่ยมาดูเวเน่หูจุ้ยเนี่ยอัตเนี่ยดูเรื่องเสียงเทมันเถอะเนี่ยโอเรอัตเนี่ยจะมาตัวเวเน่แสดงทรัพย์เนี่ยสโรจะโน้ตเสียงจุ้ยพบยาวขัดเด็กขันสามุเนี่ยดูรัวลุลุยมาเจียบีตาพิจารณาเราปะจะโน้ตยุติยาทางเลยจ้ะจะเนี่ยตัวยาหนามเลยในสวัสดีเดลูอังบุยาเลยพับเสียดาเลยพูดดีที่คุยอ่ะอดังอ่ะจะคู่กูอาจารย์เสียทเนี่ยงาตัวจิ๋วไหมไม่เดียวเดียวยาใบอันนี้ยาวาเรียกว่าเอาเลยไหมเลย จะโน้ตเสียงเทมารอจะขาดเลยน่าเลยอยากขัดเด็กมาตีเสียสีส้มหูเจ้าอัตบียานีเล่มเจนลีลมยาวบุเรตาร์การิยา
มาจ้ามาจ้าด้วยจงเก็บบุหรี่สูรอากูเลยจะนู้สิทธิยานีจะคุกคุปเช่นนี้บินสูรอัดด้วยเวลาโรไอ้เนี่ยตัวไม่รู้ส่งเช่นไรเดจะนู้ก็เลยสูรตั้งแต่จิ้วสวยกันโรอาชาตุเรียเลยดูเรื่อยเจ้าจ้าแล้วนี่ก็สวยกันไปโยมาแล้วนี่จะมีตัวเวเน่คุยอาโอเรอัดแต่จ้าอย่าปะกูทั้งหลังเขจาร์เลยโฮมาคุยอะไรกันไปมาเลยลูกเดียวเลยนี่อะไรล่ะตัวเต็งเลยคุยอะไรกว่าชอบเดียนโตเสียสิ่ง คุยอาโอเรอตังอารอปูลาไลเปียวตัวไลเน่อตังจ้าอยากจะโน้ตอพยาเลยน่าสนใจอยู่น่าท่องนี่จ้าเรียกข้ามาตามจีโตสันนามารอคุยอาตะกังอุดรยาบีมีอาเอามาเช่นเช่นเลยตุยาเรปองยิบะทูดูคุยอาเอ็นเบมาส่งยโนมีเพียงปอมาเลจ้าเนี่ยลุตยาวเลยมาเต็มกุยเลมเบียวตุยาวาดีเลยจะโน้ตอยาวตัวรอคุยอาอัตเทมาเลจ้าเนี่ยดูเล็บเบียวจีลูกน้ำมันยิบเสนีระคุยอาเรีย รวมยันในเชิงสายอดีตมาคันเบเน่ช่างติงจะเป็นเมื่อคู่คุยอะไรจ้ารอรู้เอาสู่ไหลตัวสิวลานิจ้าเป็นเมื่อช่างพี่จันเลยมาพิบูตารอเนื้อเงี้ยทุ่งเสน่ห์จะคู่คุยมาในตลุลุจะโน้สิทธิ์มาคันสานิยารอชัวตารียาเลนี่ลู่ตัวเสบุนิจ้าตลุเชิดจันไลคุยอะไรจีบิโอทอดันเลยอ่อนทัดเลยคุยอะไรอยู่รอดูเลยในเชิงบิโอพิจารีจันนกา ปู่แม่มาหาเด็กมาเยี่ยมวันที่นิวคันสามีเอซูโรมาเยี่ยมพ่อยันตามเยี่ยมพ่ออาจารย์พิวไลเด็กเข้ามาจะน้องน้องจ้าตาวาบีคุยอะไรอ่ะตัวเชิงพิวพิจิตรมีอะไรกูช่างพิยามเอซ่ายิ่งแต่สวาเนี่ยเสียจริงนี่จ้าเลยมีอะไรเนี่ยขณะกูที่มันตัวรอเลยจ้ากูเนี่ยมีอะไรเอซ่ายตัวทารีสูรมีปู่มันยี่ยันเนี่ยจะขณะจ้ามาเลยยิ่งแต่ตัวเลยฮะท้ายอ่ะคุยอะไรเนี่ยดูปลาไหลกางลิมละ คุยอะไรตัวชาติอะไรสักกูสามีเป็นไม่ตัดดมสิโรฮีแต่ยังสิมันนี่ละลูกสบายละพรุ่งนี้ลูกคุยอะไรจะเรียกชาวตัวรับไปเลยเลยจะเนี่ยลูกเอ็งน่าอุดมพิโยจีจารอแต่ฉันเนี่ยกูเนี่ยช่วยคลี่เดียวพี่เป็นสักกูสามีเป็นมาเว้ยเป็นเส้นเนี่ยฉันไม่ต้องไหวมาจะน่าดูชาติอะไรทำไมเนี่ยเกย์เป็นเส้นมาเลยไม่ยอมจะซีซีทุนเนี่ยจุ่ยเลยสักการอ คุยอะไรสามีเอซงยังในยันต้องยันจามาอาศัยตะกุบยาราบะที่เกิดเราลูดานเตียวสามีเอซงยันเนาะอาศัยกันนายบ้านอัดด้วยอาศัยจะไปอยู่ที่สงสีนายเนี่ยจันโอกาอาศัยจะลูดานเตียวที่สงยาเจนสุเรอัดด้วยอารอจันโอยังอาศัยในโลกเพียงแทนส่วนเนี่ยที่ใครน่าเจนสิเลยคุยอะไรอัดด้วยชีวิตทารีอาศัยกันลูดานเรียบเดียวค่ะมาจงยาสีบูชีวิตทากันไปไหม อากูรอจันโอยังอาศัยกันลูดานเตียวกูตีสงสีบินสุเรคันซาจักกะเลยจันโอกูตัวรู้กูขยันขันล้นสิเลยคุยอะไรจ้าเรามาลูดานเตียวเช้าในเจ้าจังกูรอมีมีเทนจีปีนี้จ้าราชีจ้าเป็นเมตายาลาเรจีสีตันลีนาวิวิเอลูปอลุนลาเรเขาวิ่งหนีไปอยู่จีสีตันจ้ากามาเดพีบีเนนิกันลาราเนอจูสติอีจับบ้ากาจีสีเลียวแต่เช้าเช้าทูบิโอจันโอโซซิโอเช้านาราบะ อาญาอาลวงกันสิเมียอาตายมาเวแต่ย้อนเสียมจะตัดยาสุรามิวหน่วยมาจูบเมียจะตัดยากะดีตาสิอยู่จบเช็บจานเลยจ้าดีคุยอันในลูดาตัดตีบจานเนียปอฉันตีจียาเลยจ้าตีส่งนี่จ้าชาเรคุยรีเนอจูลูดากังเลียวจีบิโอมาสุเรท่านเนจันดูเนตชาลุเรียเลยอะไรกังเลียจางกูตีบากะเปียบยาบุยังวายวันเปียบชาวชาโรฉันตีสียานี จะเอาแต่แต่มันไม่นานสิอาเซนแลนจะบอกกูจ้างแกอะไรลงแกเรื่องเส้นนี้ข้างอ่ะแต่เนต้าไอช่วยเกาหลีแต่ยากูเต็มไปเอามาติงลุเลมยานี่เอากระตังยาลงเงินกวนเวียนเฉยมาว่าวันจีดกังยูตีไอเช่าลาบีเลมยานี่เอากระใจไข่เต็มแท้เด็กขามารอเลมยานี่เอากระพี่ชายน้องไม่มาใช้ไรไปเนี่ยว่าวงเกาหลีเนี่ยตัวใหญ่เทมาเลยจะอัดเต็มยาวตัวเลย ดีใจน้อยพี่เนี่ยคลีอาเล่นโนโลงูอยู่เนี่ยกันเองคลีอยู่เห็นพี่เห็นเช่าลาเรื่อยมันมีเรื่องเนี่ยที่นี่จะคุปโปลาเก็บไปเหยื่อเดียคลีเชื่อว่าคุยอาเลมยานเนี่ยโปลาบีมันพี่พี่ออกมาสู้สันจีเลยว่าวันเดียคุยอาเลมยานยิ้มสั่งเย่เรื่องปงเนบีทุกทางเก็บไปซาบัตมารอคุยอาเลมยานก็เอเนี่ยคลีโอซาตาวชมบุเทมาเช่าเมียวเนี่ยวะ ทีนี้อามารถตุ้ดเฉยว่าวยาวลาเรสโรใส่ปียงตัวเรปงเมคลิโอกาคุยปีจ่าเรคุยอาอามาอยากลงเกเรต้องเลี้ยงกะอาซาชาทรวงเนี่ยเฉยแต่ช้าคุยอาตุ้ดตาเปล่ากลิริโกซาตาวตัวเรสโรลลลลลลตาแต่มีส่งช่องทางตุ้ดจะยาวเล็บเฉพาะดีเลยคลิอาเลคุยอาเรียวรอเจ้าเล่นปงมาจูบาบุ
ตะคุกคุตะเข็งเข็งเนี่ยจีโมนี่เอาตัวอย่างคุยอาม่ายาลูดากเลี้ยวตัวอย่างตาอับเสนเนี่ยมุ้ยสามเอ๋อลูกส่งเพื่อนไล่เตะปงเนี่ยคลีเอ็งจิ๋วกูกันเนี่ยพ่อพ่อไก่ปิโรมาหมุนสาวกขอดว่าเกเรคุยอาม่ายาอาชาโตคุยอะไรจ้าเรามาในไทยเนาะคลีเออัตเตอเอ็งเดียวสู้ยังน่าจ้าอาชาคุยอะไรเนี่ยเวียนยาวตัวปิโรมาโน้ตชูใจจุ้ยเนาะคลีเอ็งมุ้ยมิวเกเรอาชาชายมาทัดดอกเบเน ตัวเย่เช่นไหนทีคุยอาชาเป็นตัวมีตาซาตาไปยอมมาคลีเอ็มยังสิเอาการอับจ้ามาคันสาวสาวเดไอ้ลูกเนี่ยคลีเอ็งเนี่ยตัวหลานในเนี่ยช่วยยาวโจลูดาร์ไปชิบจุดทารีทำไมเนี่ยโคลูตัวละก้าวอดีตเนี่ยเนี่ยชาลูตัวละก้าวจุ้ยมวยพิสูจน์เนี่ยลุงเอเลียคุยอาเลมยาโกอภิเอเมโลมาเทมปิโอตัวเย่อภิเอเมเราชาตัวหลานมือเรือจูจูโลคุยอาอุดังโก คุยอาตันเนตเทเทตัวเราเดลูดาริโอมีจุดเป็นตัวเยี่ยมยูนเวตูโลมาเทมเป็นเนตุกุตูคุยอาจะเข้าอันนี้เนสัยจุดเทมันเนียบะดิโลเนกาลียาโรโกเนเซนเอจเวชาวลาเรชัยมารอคุยอาเรนีดูอเมลัยเลวชามูเรเนอตาจาโลอาชาคุยเรเนจอนอเปียวอเมลัยไนลาเรลงเกย์จะประกาศว่าจุดเห็นโลว่าตาปากูมีดังสุริเวียพันเนคมา อัตเตอร์เวจาลาเรคุยอาทิจิยาลูดาริจังอัตเตอร์ปีไลชาเรกาลียาคุยอามาโยตุอเมคุยอาอาทิจิโรตุเยอพีโลมัทชาเรจัวคุยอาอาทิจิตีสงตัวเรคามาวันเนจิกุยอาเจเนโทตูบาเวลูดาริเลเอเมเดมาโมดีนาจิเซวันเนตาจามูตาชาคุยอาเรโกสุยงปิโรมาชวาโกเวียวทุกขับปิยาบะ ทีนี้มารอเชื่อสักเก้าเจ็ดสองลูดาริเย่เลิกวันเสาร์สิบกุมภาพันธ์ตีสองยามเจเน่กาลีตีสองตัวรอคุยอาอามาอียาตาพิจตุตีสองตัวราจาวปูสวีมูเรเน่กาลีอาลังเบมาโตการีเน่โอเฮงโฮโยนีโรลูดาลเจเน่ตีสองยามเจมาเร่แต่จำมูฉันตียากาลีเอสจาวนิวเปียวเปียร์เอคามานาทาวนิจาริตุริอาลงาอาอาเต็มเบียวยิงจ้ากงเน่ฉันตีจี้อะไรทุสมาเร่ กาลีเจ้าคุยอะไรเจ้าเปลี่ยนเปลี่ยนเนี่ยมาเบียทันจีเนี่ยละเปลี่ยนเปลี่ยนเนี่ยบ้าคุยอาส่งด้วยเนี่ยกาลีส่งเนี่ยเชิงอาซาบิโอฉันกูตีส่งเนี่ยเชิงที่ตู้จีบีตาสั่นแล้วจะบอกกูเปลี่ยนเนี่ยเดี๋ยวเปลี่ยนเนี่ยมีตัวมีปงตีอะไรสุรามีเมียบุจะน้องสิงกูเนี่ยเชิงมาจะตีจี้อาเจสีเหลียวจะน้องน้องชุนุจะน้องโดนาทัดตาวันเลยคุยเชิงมารอจะน้องตุเรียคุยอะไรลูดารุจาริมา ทูจ้าส่วนเนี่ยพิจารณาแต่ยังเสียงอ้อนอ้อนใส่พี่อาราเนี่ยดูใส่เมื่อก่อนจริงส่วนเลยโบราณเนี่ยดีเทมารอใส่เมื่อก่อนพี่อาส่งลูกจันนกบ้าฉันกูวันนี้เสียงเสร็จเลยดีกันที่ยังขังอ่ะจันนกกับดีกาลูกกูว่าตาอับเจตเนี่ยมันอะไรยังโจจันนกกับปัตมาคุยอาทิตย์นี้ยังนั่นทายเนี่ยมีเมียนลูอะไรคุยอาทิตย์นี้ยังนั่นเนี่ยนบีมามีเจนกูทัดดูเลยคุยอาอามาเนี่ยกังเลี้ยงยังนั่นบีเลยจ้าวะ เราเนี่ยเราอาชาโตตระเวนเส้นนี้มีเพื่อนสิบูเจ้าดงเจ้าเคลื่อนเลยมีสาปงโปตีชาเลยเต็มไปทั้งวันดีเลยจันโอโก้คนเราไปบุเลยจังเป็นนี่ไม่ไปปีรอเราจะพวัดคู่มามีตาสูบเส้นเนี่ยเพียงสองลูเพียวเพียวชวนชวนในชั่วคู่เราเพียงสองเรื่องนี้เกี่ยวกับสิ่งเหล่านี้สุดจังไปไม่ได้จันโอยัดตั้งมาชั่วคู่ด้วยจงยาเลยทุ่งเสมอว่าเราวันนี้ไปยาสลัมมาที่สลัมกูเราไปรอมาไม่เพียงไหนมันหอบบ้าบุวันยี่อัจจ อาคุตุลงเนี่ยมอสโซลกูมอสโซลนายดีบะเมน้าวน้าวโนจันโอตัตตะลงอาศัยกูรอพลูอาจารย์เอชานเนมาต้องพิจารณาหมั่นเข้าผู้จันโอยังใช้เทมาเลยแต่ในแต่ชาวเมลัยปารอเร่ประเดิมยาเช่อาคุประเดิมยาวเดินสับปีกีรากาโรสายสยามยูโคเลงอาชีตาทาร์ ด้วยจุ้ยเช่นดันสุริสันลังกุตันสับปีกีรับเชื่อไปเช่จะมารู้ชนในการนี้ดันสับปีนี้สันลังนี้กูอาปีนี้จารีจ้าอาลองจิสุตมาเช่